ଭାଇ ଆଉ ତେଲ କଡ଼େଇର ଆବଶ୍ୟକ କିଛି ନାହିଁ? ନା ଚୁଲିରେ ଡାଲମା ହାଣ୍ଡିଟା ଫୁଟେଇ ଦେଇଥାନ୍ତି। লাইনে নানা আসবে দেখুন লাইন করে এই সাইড আমরা ধনিয়া গুঁড়ো জিরা গুঁড়ো দিয়ে দাও তো কপু কইলা আগে কপু রাখি তো নষ্ট লাগে সে হলদি গুঁড়োটা লঙ্কা গুঁড়োটা কলা জিরা গুঁড়ো দিয়ে চিকেন মশলা হলদি হলদি পড়িବ হলদি পড়িବ রঙ পাউডারটা কড়াইতে কোন হবে উপরে ঢালা নানি রঙ দেবি হলদি রঙ হলদি কলর হলদি जो मसला देख लंका बटा जो मंडनी करिल रथे वाणिज्य मुकुता रथ दरकारे उड़े सुवर्ण पताका प्रभु रथ धरे से दिन बाहर दुटी पारी भाई जीव सनिशिया जाई हो प्रकाश तारा गण मध्य देख तुम प्रकाश आमी की वंदना करी पारी तुम्हारा महिमा अति अगत्य राजा राव नाही का पाठी होता